ศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 11 เดือนเมษายน พุทธศักราช 2565 วันนี้ตรงกับเดือน 7 เหนือ ขึ้น 10 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้ปากตางเจริญวัด ผู้อำนวยการพระครูอภิวัฒนวิกรม แล้วก็ส่งสัญญาณไปต๋ามสถานที่ต่างๆ มีหลายๆ สถานีได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟังอยู่ ณ ขณะนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟัง ต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ขอเจริญปอนกับคณะศรัทธาสาธุชนผู้ฟังทุกท่าน ตี้ได้ตั้งอกตั้งใจ๋มาเปิดเครื่องวิทยุ สดับรับฟังพระธรรมเตสนาของพระคุณเจ้าทุกรายก๋าน รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง อาตมาได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนามา บางครั้งบางทีก็ได้เอาพระธรรมเตสนาจาดก ได้เตสน์ไป ตี้จบลงไปก็คือพญาแมวขนคำก็ได้จบ ได้อวสานลงไปเมื่อจันทร์ตี้แล้ว แล้วจะได้นำเอาเรื่องใหม่มาเตสน์ต่อไป วันนี้จะคั่นรายก๋าน ได้นำเอาพระธรรมเตสนาเกี่ยวกับประเพณีวันปี๋ใหม่ สงกรานต์ปี๋ใหม่ มาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมทั้งหลายคั่นรายก๋าน เอาก้อยไปฟังกั๋นในโอกาสหน้า ในวันจันทร์หน้า ในธรรมเรื่องใหม่ โดยเฉพาะวันนี้เฮามาฟังธรรมเ กี่ยวกับประเพณีปี๋ใหม่เมืองของเฮา บางท่านบางทีก็อาจจะฟังจากครูบาอาจ๋ารย์มาหลายตี้หลายแห่งหลายสถานีหลายคลื่น โดยเฉพาะในคลื่นสีขาวเปื้อจาวประจา เฮาลองมาฟังประเพณีปี๋ใหม่เมืองของเฮา เปื้อบ่หื้อเสียเวลาก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา อานิสงส์ปี๋ใหม่ปื๊นเมืองเมษายน ก็ขอได้ตั้งอกตั้งใจ๋ฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย อันว่านิทานวัจจนังอันนี้หากเป๋นกำแห่งมหาอานันทะเถระเจ้า หากได้กล่าวไว้ในต้ามก๋างภิกขุเจ้าตังหลาย วันนั้นภะคะวา อันว่าพระพุทธเจ้าแห่งเรา อยู่สำราญในป่าเจตวันอาราม อันนายอนาถปิณฑิกัสสะมหาเศรษฐีสร้างเป๋นตานอันมีตี้ใก้เวียงสาวัตถี โดยอริยบทตังสี่ก็มีแล อะถะ ในกาละนั้น พญาเจ้าปเสนทิโกศลราชา ก็ปาเสนาและอามาตย์ตังหลายเข้าไปสู่ในตี้อยู่พระพุทธเจ้า แล้วก็ไหว้สาถามพระพุทธเจ้าว่า ภันติ ภะคะวา ข้าแด่พระสัมมาสัมพุทธเจ้า อันว่าพระสุริยะอาทิตย์อันตั้งอยู่ในราศีมีนนั้น ป้อยเสด็จไปสู่ราศีเมษ อาจ๋ารย์เจ้าโหราเจ้าตังหลาย หากได้กฎหมายไว้ว่าเป๋นวันสังขารล่องแลว่าอั้น ติ จนา อันว่าคนตังหลายลางพ่องก็เป๋นพยาธิ ได้เจ็บไข้ได้ป่วยเป๋นอันมากนัก ลางพ่องก็ได้ล้มหายต๋ายจากไปก็มีแล ลางคาบหมู่เสนาอามาตย์ตังหลาย มีใจ๋คดเลี้ยว บ่ต๋ามกองศีลกองธรรม คนญิงจายลางพ่องก็ปากั๋นมากระตำบุญหื้อตาน ฮักษาศีลฟังธรรมกั๋นเป๋นอันมากนักก็มีแล ยังจักมีผละอานิสงส์เป๋นดังฤๅจา เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูรามหาราช อันว่าปุคคละญิงจายฝูงใดก็ดี กั๋นเถิงปี๋ใหม่มารอดแล้ว ก็ได้อาบน้ำจำระเหงื่อไคลแห่งต๋นแล้ว ก็ไปผะชุมจุมนุมกั๋นในวัดวาอาราม มีน้ำอบน้ำหอม ข้าวตอกดอกไม้ ไปนบน้อมไหว้สักการะปู๋จาพระพุทธเจ้า พร้อมกับตังภิกขุเจ้าตังหลาย ดังอั้นก็จักมีผละอานิสงส์กว้างขวางมากนักจะแล กันว่าปุคคละผู้นั้นอาจก๋ำจัดเสียยังเปียธิโรคาเคราะห์เข็ญเวรโต้ษตังหลาย ก็จักได้อยู่สุขสำราญบานใจ๋ตุ๊กเมื่อ เมื่อนั้นพญาปเสนทิโกศลราชา ก็ยอมือสาถามพระพุทธเจ้าว่า ภันติ ข้าแด่พระพุทธเจ้า เมื่อพระสุริยะอาทิตย์ย้ายเข้าสู่ราศีเมษแล้วดังอั้น อันว่าคนตังหลาย ลางพ่องก็ต๋ายกั้นข้าวกั้นน้ำอยากน้ำ ลางพ่องก็อยู่สุขสำราญบานใจ๋มากนัก ลางเตื้อบ้านเมืองก็แห้งแล้ง ฟ้าฝนก็บ่ตกต๋ามฤดูกาล ลางพ่องลางเตื้อไฟก็ไหม้บ้านไหม้เมืองเสียหายก็มีแล อันนี้จักเป๋นด้วยเหตุเรื่องใดจา เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูรามหาราช กันว่าสุริยะเทวบุตรย้ายจากราศีมีนเข้าสู่ราศีเมษดังอั้น อาจ๋ารย์เจ้าหนโลกกล่าวว่าเป๋นวันสังขารล่องว่าอั้นแล กันปี๋ใดสุริยะเทวบุตรนั่งไปดังอั้น ปี๋นั้นคนตังหลายมักจักกั้นข้าวกั้นน้ำมากนัก กันปี๋ใดสุริยะเทวบุตรนอนไปดังอั้น ตี้เสนาอามาตย์ตังหลาย ย่อมมีใจ๋กดเลี้ยวแก่ต้าวพญา ไฟจักไหม้บ้านไหม้เมือง ดูรามหาราช กันว่าปี๋ใดสุริยะเทวบุตรยืนไปดังอั้น คนตังหลายก็จักอยู่ดีมีสุขบ่อย่าจะแลนา ตี้นี้จักวรรณนาจะเล่าเถิงวันสังขารล่องก่อนแล กันว่าสังขารล่องวันอาทิตย์ ขี่นาคไป มือเบื้องซ้ายถือค้อนเหล็ก มือเบื้องขวาถือปืน ลุกจากหนวันออกไปหนตะวันตกแจ้งใต้ มีนางนาฏไท้จื้อว่าสิริน้อมรับเอา ปี๋นั้นฝนจักดี หัวปี๋ก๋างปี๋จักแล้ง แมงบ้งจักขวี ต้นข้าวไม้ยางขาวเป๋นใหญ่แก่ไม้ตังหลาย ขวัญข้าวอยู่ตี้ไม้ฮัก ลาเป๋นใหญ่แก่สัตว์สี่ตี๋น นกยูงเป๋นใหญ่แก่สัตว์สองตี๋น คนเกิดวันก๋านจักมีเคราะห์ คนเกิดวันศุกร์จักมีโจคมีลาภ ของเหลืองของขาวจักแปง ของแดงจักถูก ปี๋นี้ดำหัวหื้อไหวนาไปวันตก ได้อยู่สวัสดีจะแลนา กันว่าปี๋ใดสังขารล่องวันจันทร์ ขี่นายังครุฑไป ลุกจากหนอีสานไปหนหรดี มือซ้ายถือหอก มือขวาถือขอดจ๊าง มีนางมโหสถะนั่งหย่องเยาะรับเอา ปี๋นั้นฟ้าฝนจักดี คนจักเป๋นพยาธิโรคากั๋นมากนัก ผักกุ่มนาเป๋นใหญ่แก่ไม้ตังหลาย ขวัญข้าวอยู่ตี้ไม้เดื่อ คนเกิดวันผัดจักมีเคราะห์ คนเกิดวันปุ๊ดจักมีโจคใหญ่ ของขาวของแดงจักแปง ของเขียวจักถูก อาดำหัวหื้อไหวนาไปวันตก จ้วยไปตังใต้ จักอยู่สวัสดีจะแลนา ปี๋ใดกันสังขารล่องวันอังคาร ขี่ยักษ์ไปลุกหนเหนือไปสู่หนวันตกแจ้งใต้ มีนางสุนันทานั่งท่ารับเอา ปี๋นั้นฝนหัวปี๋ก๋างปี๋จักแล้ง ป๋ายปี๋ฝนมีมากจะแลนา ไม้ขัดเจ้าเป๋นไม้แก่ไม้ตังหลาย หญ้าป้องเป๋นใหญ่แก่หญ้า ขวัญข้าวอยู่ตี้ไม้อ้อ คนเกิดวันติ๊ดจักมีเคราะห์ คนเกิดวันศุกร์จักมีโจคมีลาภ ดำหัวหื้อไหวนาไปวันตกแจ้งเหนือ จักอยู่สวัสดีจะแลนา กั๋นว่าสังขารล่องวันผัด มีเป๋นกั๋นว่าสังขารล่องวันปุ๊ดขี่ควายไป มือเบื้องซ้ายถือดาบ มือเบื้องขวาถือดอกไม้ขาว ลุกโหนวันออกไปสู่โหนวันตก จื้อว่านางสิรินันตา นั่งย่องเยาะรับเอา ปี๋นั้นฝนดีปอปานก๋าง สัตว์สี่ตี๋นจักแปง ของดำของแดงจักถูก ไม้ก้อมเกาะเป๋นไม้แก่ไม้ตังหลาย ขวัญเข้าอยู่ตี้ไม้ป่านเถื่อน คนเกิดวันติ๊ดจักมีเคราะห์ คนเกิดวันกานจักมีโจค ดำหัวหื้อไหวนาไปตังเหนือ กั๋นว่าสังขารล่องวันผัดขี่ม้าไป มือเบื้องซ้ายถือน้ำเต้า มือเบื้องขวาถือวี ลุกโหนวันออกไปโหนวันตกแจ่งเหนือ มีนางสิริกัญญารับเอา ปี๋นั้นฝนจะฟ้าฝนดี น้ำจักท่วมบ้านท่วมเมือง คนตังหลายจักเป๋นพยาธิกั๋นมากนัก สมณะจีพราหมณ์จักเดือดร้อน สัตว์ปีกมีสัตว์ตั๋วมีปีกจักแปง ของดำของเขียวจักถูก ไม้ขะเจาะเป๋นไม้แก่ไม้ตังหลาย ขวัญเข้าอยู่ตี้ไม้ป๊าว คนเกิดวันจันทร์จักมีเคราะห์ คนเกิดวันศุกร์จักมีโจคใหญ่ ดำหัวหื้อไหวนาไปตังใต้ กั๋นว่าสังขารล่องวันศุกร์ขี่งัวไป มือเบื้องซ้ายถือไม้เต๊า มือเบื้องขวาถือค้อนเหล็ก ลุกโหนวันออกไปโหนเหนือ มีนางสุจาดาคุเข่ารับเอา ปี๋นั้นหัวปี๋จักแปงก๋าง ปี๋นั้นหัวปี๋จักแล้ง ก๋างปี๋ฝนจักมีมาก ส้มสุกลุกลูกไม้หน่วยดี ได้ไม้ยมหินเป๋นไม้แก่ไม้ตังหลาย หญ้าคาเป๋นใหญ่แก่หญ้า ขวัญเข้าอยู่ไม้หมากต้น คนเกิดวันจันทร์จักมีเคราะห์ คนเกิดวันปุธจักมีโจคมีลาภ ดำหัวหื้อไหวนาไปตังวันตก จักอยู่สวัสดีจะแลนา กั๋นว่าสังขารล่องวันเสาร์ ขี่ผาสาทไป มือเบื้องซ้ายถือขวานตอง มือเบื้องขวาลูบก๋าง ลุกโหนวันออกไปสู่โหนตะวันตกแจ่งใต้ มีนางสุธานั่งคุกเข่ารับเอา ปี๋นั้นฟ้าฝนดี หัวปี๋ก๋างปี๋จักแล้ง ไฟจักไหม้บ้านไหม้เมือง ไม้สะเหลี่ยมเป๋นเจ้าแก่ไม้ตังหลาย หญ้าแขมเป๋นใหญ่แก่หญ้าตังหลายตังมวล สัตว์สี่ตี๋นสองตี๋นจักแปง ของดำของเหลืองจักถูก ของคนเกิดวันติ๊ดจักมีโจคมีลาภ คนเกิดวันผัดจักมีเคราะห์ หื้อได้ปู๋จามหาธาตุ ป่อยสัตว์สองตี๋นจักอยู่วุฒิจ๋ำเริญจะแลนา หื้อดำหัวไหวนาไปตังวันตกแจ่งเหนือ จักอยู่สวัสดีจะแลนา ตี้นี้จักกล่าวเถิงต๋ำนานปี๋ใหม่ก่อนจะแลนา ผู้มีผญาปัญญาเปิงจักฮู้ดังนี้เต๊อะ ในอดีตกาเล ในกาละล่วงแล้วมาก่อนนั้น ยังมีเศรษฐีสองผัวเมีย มีเข้าของสัมปติเป๋นอันมาก เต้าว่าบ่มีลูกเต้าปุตตีปุตตาไว้สืบแตนขกล ยังมีบ้านเศรษฐีนั้นมีสองผัวเมีย แถมกู้นึ่งตุ๊กข์ยากไร้อนาถา หาเจ๊ากิ๋นค่ำ อันว่าสองผัวเมียนี้เล่า ยังมีลูกเต้าไว้สองคน ปี้น้องจายผู้เป๋นป้อนั้นมักจัก กิ๋นเหล้าเป๋นประจ๋ำบ่ขาด ยังมีในวันนึ่ง จายผู้นั้นถือถงเหล้ามากนัก มันก็กล่าวซึ่งเศรษฐีว่า ดูราป้อเศรษฐีเหย ต้านนี่นามั่งมีเข้าของเงินคำสัมปติมากเต้า หากว่าบ่มีประโยชนะอันใด ส่วนว่าตั๋วเฮานี่นา เถิงจะตุ๊กข์จะยากไร้เข็ญใจ๋กว่าต้านมากนัก เหตุว่าเฮานี้มีลูกไว้สืบแตนขกูล ส่วนอันว่าเศรษฐีนั้นกล่าวว่า เถิงเฮาบ่มีลูกบ่มีเต้า ญิงจายเฮาก็มีเข้าของหลายไว้ใจ๊ไว้จ่าย บ่หันว่าจักได้เครื่องขีแลนาต้านเอ๋ย ส่วนอันว่าจายขี้เหล้านั้น มันก็อู้จ๋ากับป้อเศรษฐีว่า กันป้อเศรษฐีต๋ายไปไปนา อันว่าเข้าของเงินคำตังหลาย ก็จะก๋ายเป๋นของสาธารณะไปปางเปล่าแลนาต้านเหย เมื่อนั้นป้อเศรษฐีได้ยินกำจายผู้นั้นมาอู้กล่าวดังอั้น ก็มีใจ๋ใค่ได้ไว้ยังลูกยังเต้าไว้สืบแตนขกูล ก็ปากั๋นไปยังพลีตี้ต้นไม้ต้นใหญ่ไม้โพธิ์สะไล วิงวอนลูกต๋าต่อลูกตั๋วลุกขเตวดา ว่าลุกขเตวดาเหย อันฮักษาอยู่ต้นไม้ ผู้ข้าตังหลายบ่ฮู้ว่าเศรษฐี ผู้ข้าตังหลายได้ขาดยังลูกยังขอยังต้นตอไม้ลุกขา ว่าเศรษฐีผู้มีศีลมีธรรมบ่ขาด ก็จ๋าบอกเล่าต๋นต้านเท้าอิน ต๋นต้านไท้อินตา อันเจ้าได้ฮู้จุประก๋าน ส่วนพญาอินตาเมื่อเศรษฐีมาวิงวอนกล่าวฮู้แล้วบ่จ๊า รีบเสด็จไปขาบไหว้เตวบุตรต๋นมีบุญจ๋า หื้อได้ลงมาเกิดเอาก๋ำเนิดในต๊องของนางเศรษฐี ก๋านว่า 10 เดือนมารอดแล้ว นางก็ผาสูติลูกเต้าเป๋นป้อจาย ป้อแม่จึงใส่จื้อหมายไว้ว่าธรรมปาละว่าอั้น อาจ๋ารย์เจ้าตังหลายกล่าวไว้ว่านามผู้มีฮักษาธรรมก็มีอั้นแลนา ในกาละไปนาเจ้าธรรมปาละนั้นก็ได้เฮียนยังสัพพะสิปปะ อันว่าเจ้าสิธรรมปาละนั้นมีผญาปัญญาจบฉลาดไตรเพทตังมวล สมถะอยู่ยังเสียยังสัตว์ต่างๆ นานาแลนา ตะตา ในกาละนั้นยังมีพระมหาพรหม จื้อว่ากัปปิลพรหมต๋นองอาจฮู้ว่าเจ้าน้อยนาถธรรมปาละ มีผญาปัญญาจบฉลาด เต้าต๋นองอาจก็มาอิจฉาขอยมากนัก ก็รีบเสด็จมาสู่ยังตี้อยู่ธรรมปาละบ่จ๊า แล้วก็เอ่ยถามยังปริศนาธรรม ว่าดูรากุมารปาละเอ๋ย หนุ่มเนา เฮาฮู้ว่าเจ้านี่นามีผญาปัญญาฉลาด เหตุนั้นเฮาใค่ถามยังปริศนากั๋นว่าเจ้านี่นา เฮาสมถะแก้ได้เหล่านี้จักตัดหัวเฮาหื้อขาด กั๋นว่าเจ้านี้บ่อาจจะแก้ยังปริศนาธรรม รอด 7 วันมาควาย แล้วดังอั้นคอของเจ้าเตี้ยงจะขาดจากตั๋วเป๋นผี อันว่าปริศนานี่นามีดังนี้ คือยามเจ๊า สิริคือว่าราศีของคนเฮาอยู่ตี้ไหน บุตรถัดไปว่ายามก๋างวัน สิริหรือราศีของคนเฮาอยู่ตี้ไหน บุตรถ้วนสามถัดไป ยามค่ำนั้นเล่า สิริราศีของคนเฮาอยู่ตี้ใดนั้นจา กันเต๊ากัปปิลพรหมมาหื้อปัญหาจ๋ากล่าวแล้ว ต้านก็รีบเสด็จหายไปก็มีแล ตี้นั้นเจ้าธรรมปาละกุมารนั้นเล่า ได้ฟังปริศนาแห่งพรหมไขจ๋าปัน ก็มีใจ๋ตืบตันกีบจอม เหตุว่าบ่อาจจะแก้ปัญหาปริศนานั้นได้ ถลาบต่อเต๊ารอด 7 วันไขว้ตึงมา ธรรมปาละนั้นก็เมื่อกึ๊ดได้ฉันใดก็ออกปากเป๋นดังนี้มา ก็คือหน้าหนาอกหนาใจ๋ เจ้าก็รีบกาไกไปสู่ยังตี้อยู่ต้นไม้โพธิ์ชลาย อันเป๋นตี้อยู่สกุณานกตังหลายก็มีหั้นแลนา ตี้นั้นยังมีนกหัสดีลิงสองตั๋ว ปู้แม่ตั๋วใหญ่ แต่มีงวงงาดั่งจ๊าง ก็มาอยู่สร้างแป๋งรังตี้นั้น นกแม่สองผัวเมียก็มาอู้มาจ๋า ว่าดูราวันพรุ่งนี้นา หากเป๋นวันศีล เฮาจักไปไหน จักไปหากิ๋นตี้ใดจา ตี้นั้นนกตั๋วปู้ก็กล่าวอู้จ๋า วันพรุ่งนี้นามารอด สองเฮานี้บ่ต้องไปสอดแดนไก๋ เหตุว่าเจ้าจักได้กิ๋นจิ๊นของมนุษย์ เหตุว่าเจ้าบุญนาธรรมปาละกุมารนั้นไส้ บ่อาจจะแก้ปัญหาปริศนาได้ อันว่าเต๊ากัปปิลพรหมมาหื้อปันถนัน แต่หัวนั้นจักไว้แต่หัวตี้นั้นแล ตี้นั้นนกหัสดีแม่นั้นก็ย้อนถามนกตั๋วปู้ว่า ปริศนาธรรมมีฉันใดจา จุ่งกล่าวจ๋าบอกจี๊หื้อฮู้ถี่แจ้งตี้ว่าอั้น ส่วนนกตั๋วปู้ก็ถามว่า ปริศนาธรรมมีสามข้อ จักกล่าวย่อๆ ปอเข้าใจ๋ บทแรกบทเก๊าหัวตี้ว่ายามสะอันยามเจ๊า สิริราศีคนเฮาอยู่ตี้ไหน มีกำไขไว้ว่ายามเมื่อเจ๊า สิริราศีคนเฮาอยู่ตี้ใบหน้า เหตุนั้นคนลูกหล้าญิงจายกันตื่นเจ๊ามา จึงเอาน้ำมาล้างหน้าเปื้ออั้นจะแล บทถ้วนสอง ยามเมื่อกลางวัน สิริราศีของคนเฮาอยู่ตี้ใด หากมีกำไขกล่าวแก้ว่า สิริราศีแต๊กลางวันอยู่ตี้หน้าอก เหตุว่าคนเฮาญิงจายกันกาละยามขวายเตี้ยงมารอดแล้ว ดังอั้นจึงเอาน้ำเย็นๆ ใสๆ สะอาด มาลูบตี้หน้าอกตนเปื้อกั๋นฮ้อนว่าอั้นจะแล อันว่าปริศนาธรรมถ้วนสามนั้น ยามค่ำนั้นสิริราศีคนเฮาอยู่ตี้ไหน มีกำไขว่าเวลาค่ำนั้นสิริราศีของคนเฮาอยู่ตี้ตี๋น เหตุนั้นคนญิงจายตังหลายกันจะเข้าหลับเข้านอนพักผ่อน จึงเอาน้ำมาซ่วยตี๋นก็เปื้ออั้นแล นกหัสดีลิงสองตั๋ว ป้อปู้แม่อันจ๋ากล่าวอยู่บนต้นไม้โพธิ์สะไล อันว่าเจ้าหน่อไท้ธรรมปาละนั้นเล่า อันนอนอยู่ปื๊นเก๊าไม้โพธิ์สะไล เมื่อได้ยินกำไขกล่าวอู้แห่งนก ปู๊ป้อแม่ ปู๊แม่ก็ฮู้แจ้งแก่ยังปริศนาจุประก๋าน กันว่าวันทวนจิตมารอด เต๊าต๋นแก้วกบิลพรหมก็เสด็จลงมาสู่ตี้อยู่ธรรมปาละกุมาร เปื้อจักมาขอฟังยังกำกล่าวแก้ปริศนาอันได้สัญญากั๋นไว้ ส่วนว่าธรรมปาละกุมารก็ไขยังปริศนาจุประก๋านก็มีแล ยามนั้นเต๊ากบิลพรหมต๋นองอาจฮู้ว่าหัวต๋นจะขาดไปจากบ่า ก็เรียกยังลูกหล้าตังเจ็ดนางแล้วก็สั่งจ๋าว่า หื้อฮู้เสี้ยงไขว้ต๋ามมี กันว่าหัวป้อนี้ขาดแล้ว หื้อลูกแก้วเอาขันมาใส่ไว้ อย่าหื้อได้ตกลงไปตี้ใดได้ กันว่าหัวป้อนี้ตกลงในแผ่นดิน แผ่นดินอัคคีไฟจักลุกไหม้ กันว่าตกลงใส่แม่น้ำสากร น้ำก็จักแห้งเขินเป๋นเกาะดอนบ่จ้า กันเอาโยนขึ้นบนฟ้า ฟ้าฝนก็บ่ตกบ่แท้ง บ้านเมืองจักแห้งแล้งบ่มีประมาณ เหตุนั้นหื้อลูกตังหลาย อันเป๋นลูกป้อหื้อผลัดเปลี่ยนกั๋นเอาขันมาใส่ไว้ตี้ในถ้ำใหญ่เขาไกรราช อย่าหื้อได้ขาดจุปี๋เด็ดเต๊อะ กันว่าเต๊ากบิลพรหมจ๋าบอกลูกตังเจ็ดนางแล้ว ก็เอาดาบแก้วมาตัดยังคอต๋นบ่ขาดแล้ว ยื่นยังหัวหื้อแก่นางราชธิดา อันมีนามจื้อซ้อยว่านางอ่อนน้อยตุงสลีเตวี อันตรงรูปงามดีผู้เก๊า อันใส่ขันยังหัวป้อเจ้าแห่งต๋น แล้วไปสู่ดงไพรเขาไกรราชบ่ได้ขาด จุวันปี๋ใหม่มาเถิง ก็เอามาแห่ก็มีแล อันว่าราชธิดาแห่งเต๊ากบิลพรหมตังเจ็ดนั้นเล่า นางผู้เป๋นเก๊าจื้อว่าตุงสละเตวี นางผู้ทวนสองจื้อว่านางมีโคราสัชชา นางผู้ทวนสามนั้นจื้อว่าราคะสัสสะ นางผู้ทวนสี่จื้อว่ามณฑาเตวีหนอนนาว นางผู้ทวนห้าจื้อว่านางสิริมณียอดซอย นางผู้ทวนหกจื้อว่านางอ่อนน้อยกิมินทาหน่อไทย นางผู้ทวนเจ็ดนั้นไส้จื้อว่ามโหตระบุญนา กันสังขารมาไขว้รอด นางแก้วยอดตังหลายตังเจ็ดก็ผลัดเปลี่ยนกั๋นเอาขันมาใส่ยังหัวป้อพญาพรหมป้อไทย แล้วแห่แหนกั๋นไปบ่ขาดจุปี๋จุปี๋ก็มีแล ตี้นี้พญาปเสนทิโกศลราชาถามพระพุทธเจ้า ในเมื่อกาละปี๋ใหม่มารอดดังอั้น คนญิงจายตังหลายก็ปากั๋นเผี้ยวกวาดยังบ้านจองหอเรือนวัดวาอาราม ข่วงเจติยะ ข่วงไม้สะหลีมหาโพธิ์ เอาน้ำอบน้ำหอมมาองอาจสรงสรงยังพระพุทธรูปเจ้า ผู้เฒ่าผู้แก่ ป้อแม่ครูบาอาจ๋ารย์ ลางพ่องก็ได้ขนทรายเข้าข่วงแก้วเจติยะ ข่วงไม้สะหลีมหาโพธิ์ พ่องก็หื้อตานข้าวน้ำโภชนะอาหารดังอั้น ก็จักมีผละอานิสงส์เป๋นอันมากนักจะแล เมื่อนั้นพระพุทธเจ้าก็เตสนาดูรามหาราชอันว่า ได้กระตำบุญนั้นย่อมมีอานิสงส์มากนักแก่ผู้ได้กระตำแต๊แล กันว่าปี๋ใหม่มารอด ได้ขนทรายเข้าวัดเข้าวา ได้ป่อยสัตว์ก็ดี จักมีผละอานิสงส์มากนัก เหมือนดังอาปันดังอุปัตติตานะล่วงแล้ว ยังมีจายผู้นึ่งนะอยากได้เต้าว่ามีศีลมีธรรมบ่ขาด ยังมีวันนึ่งได้ไปสู่ป่าเซาะสอดล่าหาผักไม้ ก็ได้หันใส่ยังทรายขาว มีใจ๋จุ่มจื้นยินดี ได้ก่อเป๋นเจดีย์ทรายงามบ่เศร้า เอาผ้าอาเคียนหัวของต๋นนั้นเล่ามาเป๋นจ้อเป๋นตุง อธิษฐานใจ๋ว่าได้ข้าได้เกิดมาจาติใดๆ ขอหื้อข้าได้เกิดมาเป๋นพระเจ้าตรัสฮู้ มาโผดโลกสงสารแด่เต๊อะ อยู่มาบ่ปอนานเต้าใด รอดอายุแก่เฒ่าก็ได้ต๋ายจากเมืองคน ได้เอาตั๋วเอาต๋นไปเกิดฮ้องฟ้าเลิศเมืองสวรรค์ ปายลุนบุญนั้นส่งยู้ ได้เกิดมาเป๋นตถาคตะก็เปื้ออั้นแล ดูรามหาราช ปุคคละญิงจายฝูงใดได้ป่อยยังสัตว์ตังหลาย ดังอั้นก็จักมีผละอานิสงส์เป๋นอันมาก เป๋นดังเมื่อก่อนนั้นนั้นแล บ่เมื่อปี๋ใหม่มาเถิง พญาปเสนาธิโกศลราชาถามพระพุทธเจ้า ในเหตุนั้นเฮาต้านตังหลายควรกระตำอย่างใดดีจา พระพุทธเจ้าได้เตสนาแก่พญาปเสนาธิโกศลว่าหื้อปากั๋นกระตำบุญหื้อตาน รักษาศีลเมตต๋าภาวนานำน้ำขมิ้นส้มป่อยไปสุมาคารวะพระแก้วเจ้าสามประก๋าน ครูบาอาจ๋ารย์ผู้มีศีลมีธรรม และผู้บังเกิดเกล้า ก็จักป๊นเสียจากภัยตังหลายตังมวลจะแล ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังอานิสงส์อาสีปี๋ใหม่สงกรานต์ก็บังคมสมเร็จดี พระธรรมเตสนา โอ้ ขอคำมันจักนำเอาหนังสือสาร น้องเอ๋ย บทบาทนี้จะไขกำงาม จุ่งฟังเต๊อะนาง เจ้านายปี้น้อง จะเก็บกำใหญ่เข้าไว้ในห้อง เจิญเจ้าปี้น้อง ดาฟังยังบทบาทนี้จักเล่าไขปันต๋ามออกในธรรมานั้นอย่างนั้น จะยอ 10 นิ้วยกประนมก่อน พระเวสสันดรก็ยังต้านเจ้า ได้เกิดออกมาเป๋นโอรสพระเจ้าในปางนั้นเล่าในนครศรีปิง พญาสนใจ๋แม่ผุสดี มีลูกบุตรีก็ยังเจ้าข้า จื้อพระเวสสันดรในปางเมื่อนั้น เป๋นผู้ประเสริฐ สนใจ๋ เจ้าจ๊างหนอเจ้า อยู่ในนครก้อยยัง 4 ปี๋ อยู่ในขงเขตในประเทศอินเดีย ใจ๋ต๋าเมียก้อยยังหวั่นไหว ตันตั้งอกตั้งใจ๋มานานอย่างนั้น เมื่อวันประสูติพระเวสสันดร มีจ๊างงางอนก้อยยังเปียกแก้ว ลงมาจากสวรรค์ในวันนั้นแล้ว เอาลูกจ๊างแก้วมาป่อยในโลก ในโลกจ๊างเขียงโกลาหล ฝูงและคนไปผ่อจ๊างแก้ว ว่าจะลูกตั๋วใดในวันนั้นแล้ว คือว่าจ๊างเผือกเป๋นจ๊างมงคล เป๋นจ๊างมงคลเวสสันดรหนอเจ้า ก็ได้ปรากฏพร้อมกั๋นนั้นเล่า ตี้ในนครก้อยยัง 4 ปี๋ คือเวสสันดรเป๋นเจ้าจ๊างมานาน วันนี้แถมกำจักไขหวั่นไหว เมื่อตั้งอกตั้งใจ๋มานานอย่างนั้น ไขแต่เก๊าเล่ามาเถิงป๋าย จะล่ำไลกั๋นไปปี้เจ้า จะติดจะต๋ามตวยไปแต่เจ๊า ยิ่งนางน้องเนาก้อยดักดาฟัง ก็ในวันนี้จักเล่าไขปัน ไขล่าบำตวยกั๋นนะปี้อ้าย ก้อยจะล่ำไลหื้อเป๋นตี้แล้ว พระเวสสันดรอายุได้ 16 ปี๋ ลูกนางผุสดีสนใจ๋ป้อเจ้า ก็ได้แต่งงานในวันนั้นเล่า กับแม่นางเจ้ามัทนาที ว่านางมาตีเป๋นลูกพญามัตตราชนั้นนาง มาเป๋นภรรยาเวสสันดรต้านเจ้า บุญต่อดอยเต้าเขาวันนั้นต้านไทย นาบุญนักว่านาบุญหลาย ได้จ๋าล่ำไลเมียแป๋งกู้เฝ้า ได้เป๋นเมียนางในวันนั้นเล่า ของต้านเจ้าพระเวสสันดร ในวันนั้นได้อยู่ตวยกั๋น กับผัวขวัญเมียนางจ๊างแก้ว มาฮอดมาแผวเถิงแนวครั้งนั้น แต่งงานแล้วได้สักปอปี๋ มีกัณหาจารีเกิดมาหนอเจ้า เป๋นลูกเวสสันดรนายมอนมาดเต้า เป๋นเจ้าจ๊างเผือกก้อยแถมมานาน นครสีปีจุ่มเย็นนักหนา เปิ้นได้ฮักษาป่าไม้ใหญ่กว้าง อยู่สุขสำราญเจยบานอย่างนั้น นครสีปีเปิ้นบ่ตุ๊กข์บ่จ๋น ก็มีกุศลป่าไม้ใหญ่กว้าง อุดมสมบูรณ์ตวยกั๋นอย่างนั้น บ่ตุ๊กข์สารังเจริญรุ่งเรือง ก็ในวันนี้หาไหนบ่เหมือน เจริญรุ่งเรืองแล้วยังก้าวหน้า มูลศรัทธาได้ไขแต่เก่า พระเวสสันดรหุมกิ๋นหุมตาน แป๋ง ศาลาตานหกหลังหนอเจ้า ตี้ในนครสีปีหนอเจ้า มีแผวหอสันเขาและสี่มุมเมือง หลังตี้หกตกหน้าประตู๋ คนหลั่งไปดูสีปีตี้หั้น พุทธอัศจรรย์วันนั้นต้านไทย กั๋นวัน 8 ค่ำเดือนเป็ง 8 ค่ำเดือนดับนั้นกลาง เวสสันดรก้อยแถมหนอเจ้า จึงได้เอาของ จึงได้เอาเข้า พร้อมกับลูกเต้าตี้ไปตอดเตตาน ได้ตานยาจกยกเกื้อขนของ จึงบ่ลังบ่ลอตานของตานเข้า ในปางนั้นกาเวสสันดรต้านไทย เพราะพระเวสสันดรเป๋นคนหุมตาน แป๋งศาลาตานสีปีหนอเจ้า เปิ้นตานของก้อยยังตานเข้า ใผเติงนับบ่เต้าในนครสีปี เป๋นเจ้าจ๊างเผือกก้อยยังมานาน แต่เก๊าแต่กั๋นเวสสันดรต้านเจ้า เลยบ่เงียบบ่เหงาวันนั้นต้านไทย มีเมืองนึ่งนั้นขาดฟ้าสายฝน เป๋นเมืองตุ๊กข์เมืองจ๋นก้อยยังหนอเจ้า เป๋นเมืองกั๋นดารอยากน้ำอยากเข้า ฝนเติงบ่ตกแล้งมาเมินนาน เป๋นเมืองกาลิงกาลาดนั้นนา ว่าเจ้าพญาคิดอยู่ตี้หั้น เยียะจาใดกั๋นวันนั้นต้านไทย จึงหื้อพราหมณ์นั้นแปดคนตวยกั๋น จึงยอล่ายันป่ากว้าง ปากั๋นมาขอก้อยแถมเอาจ๊าง จิ่มพระเจ้านั้นยังเวสสันดร พระเวสสันดรหันตังพราหมณ์มัง มีความเมตต๋าแปดคนตี้หั้น นำมาขอจ๊างแก้วปางนั้นต้านไทย พระเวสสันดรได้ติดได้ต๋าม หันในพราหมณ์เดินตางใต้เต้า ได้มาขอจ๊างแก้วนานาเล่า เดินตางใต้เต้าหนอตั๋วจายลำ พระเวสสันดรแต่ตักนักหนำ หอมกิ๋นหอมตานหนอตั๋วปี้เจ้า ตั้งใจ๋เอาในวันนั้นแล้ว พระเวสสันดรจันตั้งเปียกขาว ปอหมอกปอบดาวหื้อพราหมณ์หนอเจ้า ก็ได้หยาดน้ำเว้นตานนั้นเล่า หื้อแก่พราหมณ์เจ้าแปดคนเดินตาง นครสีปีเขาบ่ปอใจ๋ พญาสนใจ๋ย่นปอฮ้องปอไห้ เจ้าเมืองบ่ปอใจ๋วันนั้นต้านไทย เสนาอามาตย์เมืองคอนสีปี ก็จักขับหนีก้อยแถมออกบ้าน นครสีปีก้อยแถมเจ้าบ้าน เกียรติหื้อเปิ้นตานจ๊างหื้อพราหมณ์มาลาน พญาสนใจ๋จึงนองน้ำต๋า เป๋นสันใดกาก้อยยังว่า 4 ปี๋ บ่ปอใจ๋อย่างนั้น ว่าจ๊างตั๋วนั้นเป๋นจ๊างมงคล เป๋นของกุศลเวสสันดรต้านเจ้า ไปตกเมืองใดบ้านใดนั้นเล่า จะมีผ้ามีผลบ้านเมืองจุ่มเย็น นคร 4 ปี๋ประกาศนักหนา หื้อลูกพญาสนใจ๋ว่าอี้ ไล่งับขับหนีเนาะเจ้าต้านไทย พระเวสสันดรก็ได้ไขจ๋า ใผใค่ได้แก่นต๋าข้าจะตันหื้อ ในเมือง 4 ปี๋ ใผบ่ต๋ามมาซื้อ ข้าจะตันหื้อลูกต๋าทุกคน ข้าจักอยู่นี่แถม 2 ราตรี แล้วก็จะหนีเข้าดงป่าหญ้า ข้าบอก 2898992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้แหม 5-6 นาที ใผตี้จะโทรมาจู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย เจริญปอน เจ้า ท่านพระครู อ๋อ แม่หลวงสายฝนเนาะ เจ้า ฟังชัดเจนดีเนาะ โอ้ ขอบคุณเน่อ เจ้า อยู่สุขสบายดีเน่อ ท่านพระครูสบายดีนะ ก็ เจ้า สบายดี สบายดี แม่หลวงก็สบายดีเนาะ เจ้า สบายดีเจ้า โอ้ เจริญปอน บุญรักษา อยู่ดีมีสุข แม่หลวงสายฝน บ้านหนองผาขาว เป๋นสายแรก สายตี้สอง เจริญปอน ครับ พ่อจ๋าครับ พระอาจารย์ โทรมาจากไหน โทรจากบ้านแม่จอง ตำบลศรีวิชัย ลี้ครับ โอ้ แม่ลี้ โทรมาจากลี้ ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ โอ้ พ่อสุทนนะครับ พระอาจารย์ โอ้ พ่อสุทน พ่อสุทน ลี้ ครับ โอ้ ธรรมะ โอ้ นี่ก็ม่วนอกม่วนใจ๋เนาะ โอ้ ฟังไป เป๋นธรรมประเพณีเนาะ ฟังกั๋นไป ครับ โอ้ สังขารล่วง ตี้สังขารล่วงนะครับ เออ สังขารล่วงกั๋น สังขารล่วง ครับผม สังขารล่วง สังขารปี๋ใหม่ ก็คือจีวิตของเฮาตี้เป๋นอยู่ตึงวัน เจริญปอน กราบไหว้สาเจ้าท่านพระครู โยมแม่โทรมาจากวัดห้วยกาญนะเจ้า โอ้ แม่สายทอง ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟัง 98.75 นะเจ้า โอ้ ดีละ เป๋นบุญเป๋นกุศล เจ้า แล้วก็ในช่วงปี๋ใหม่เนี่ย โอ้ เป๋น จะได้ฮู้ อะ นั่นละ ฟัง เออ เจริญปอนเน่อ แม่สายทองเน่อ บุญรักษา เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังชัดเจนดีเนาะ ติดต๋ามท่านพระครูเจ้า โอ้ สังขารล่วงก็เฮาไป สังขารเฮาก็ไปแหมปี๋นึ่งแล้วเนาะ ไปแหมปี๋นึ่งแล้ว เจ้า สังขาร สังขารล่วง สังขารล่วง อายุเฮาจะล่วงไปแหม ล่วงไปเป๋นปี๋ เป๋นปี๋ ผ่านไปเป๋นปี๋ เป๋นปี๋ อย่าได้ประมาท เจ้า ละสา เจ้า ติดต๋ามอยู่เน่อท่านพระครู บุญรักษา ติดต๋ามทุกวันจันทร์เน่อเจ้า เจริญปอน กราบไหว้สาเน่อ เจริญปอน เจริญปอน ครับ ไหว้สาครับท่าน โอ้ บุญธรรม ครับผม วันนั้นบ่ได้ปะกั๋น ไปคนละวันเน่อ วันนั้นท่านมาวันตี้ เออ มาวัน ไปวันตี้ 7 เหีย เพราะว่าวันตี้ 8 มีงานสองอย่างตี้ในบ้านเนี่ย ก็เลยล่วงหน้าไปเหียก่อน 1 วัน วันตี้ 8 นั้นถามท่านอาจารย์มาเลี้ยวว่า เออ มาแต่ว่าตี้หน่อย เออ ไปวันตี้ 7 ละ วันตี้ 8 บ่ได้ไปพร้อมเปิ้นสักกำ เออ บ่ได้สวนตางกั๋น วันตี้ 24 นี่มาแน่เนาะ เออ ลองดูก่อนเนาะ เออ 24 เสียดำหัว เออ เออ ดูก่อนเน่อ ขอบคุณพ่อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า แม่จันปางงิ้ว เวียงป่าเป้า โอ้ แม่จันปางงิ้ว ฟังชัดเจนดีเนาะ ปางงิ้วอะ ชัดเจนดีเจ้า เจ้า โอ้ บ้านปางงิ้ว ปางงิ้ว เวียงป่าเป้าเนาะ เจ้า โอ้ ไหว้สาเจ้า แม่จัน เจริญปอน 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 ครับ ไหว้สา โอ้ ไหว้สาพ่อบุญตัน ฟังอยู่เนาะ ฟังอยู่ตลอดนะครับ โอ้ ดีละ บุญรักษา วันนี้ท่านจะออกวันนี้รู้แล้ว โอ้ พ่อบุญตันป่าไร่ ไหว้สานะท่านเน้อ โอ้ ขอบคุณพ่อบุญตันเน้อ พ่อบุญตัน บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรมาจากไหน จากบ้านดงฤๅษีเจ้า ดงฤๅษี แม่ แม่เอื้องไพรเจ้า แม่เอื้องไพร ชัยมายอง เจ้า มันจะเป๋นบ่โดนตัดหัวสักกำเนาะ ตอบได้เนาะ โอ้ บ่ได้ละ พวกมีบุญเหรอ มีบุญ เออ มันมีบุญเนาะ พญาพรหม ไปนอนตี้ต้นไม้ก็ได้ยิน เออ พญาพรหมโดย พญาพรหมโดยตัดตั๋ว ได้โดนตัดตาเหีย เจ้า เจ้า ไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข แม่เอื้องไพร เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่ซ้อนลำปาง ฟังชัดเจนดีเนาะ ตี้แม่แจ้ซ้อน ชัดเจน เจ้า ชัดเจนดีเน้อเจ้า โอ้ บุญรักษา ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดีละ เจ้า ดีละ โอ้ ดีละ อานิสงส์ปี๋ใหม่นี่ ถ้ามาอันเล่าหื้อฟังแหมมันกะ มันแต่ละต๋นละองค์เปิ้นอันเล่าไปแล้วมันบ่เข้าใจ๋เสี้ยงนะเจ้าเนาะ อันกะบ่เข้าใจ๋ดี ก็มาฟัง เจ้า มันก็ฟังหลายเตื้อมันก็ได้เข้าใจ๋ยิ่ง เจ้า ยิ่งขึ้น ได้ฟังหลายเตื้อ ก็ดีละ ดีละเจ้า เออ อันนี้อานิสงส์ของก๋านฟังธรรม ฟังหลายเตื้อ เจ้า ได้เข้าใจ๋ชัดยิ่งขึ้น เออ ดีละเน้อ แม่คำนวณ เจ้า บุญรักษา กราบไหว้สาเจ้า เจริญปอน ไหว้สาครับลุง โอ้ พ่อประเสริฐ ครับ ติดต๋ามรับฟังวันเทศน์กับวันนี้เนาะ เรื่องใก้สงปี๋ใหม่เนาะ อานิสงส์ปี๋ใหม่ เฮาก็เทศน์ไปต๋ามเทศกาลเนาะ ครับ ครับ ได้ มันจะว่าทำบุญบ่ดูต่างเนาะ นั่นน่ะ ลุงครับเนาะ เออ จังหวะเกิด ครับ นั่นละ เออ ก็ ไป เอา ไปต๋ามยถา ต๋ามงานโควิดเกิดว่ามันก็เดือดร้อนแก่ลุงเฮ้ย เออ บ่เป๋นหยัง เป๋นหยัง รักษาตั๋วใผตั๋วมัน แต่เฮาก็ทำบุญ คือตลอดไปเรื่อยๆ นั่นแหละ แต่ใผจะไป เออ ข้างนอก สำคัญคืออย่าได้ประมาทอะ ว่าโรคอะหยัง ประมาทเฮาก็เก่งเอาไว้ เออ ขอบคุณ รักษาสุขภาพดีนะครับ ขอบคุณพ่อประเสริฐเน้อ ครับ บุญรักษา อยู่ดีมีสุข ขอสายสุดท้าย ขอสายสุดท้ายเน้อ จะหมดเวลา เจริญปอน ไหว้สาเจ้าต้าน แม่ล่า โอ้ แม่ล่า แม่ล่า บ้าน เจ้า หลี ฟังอยู่ อ๋อ ชัดเจนดี เออ เจริญปอนเน้อแม่ล่าเน้อ เจ้า โอ้ อยู่ดีมีสุข โอ้ แม่อุ๊ยอิน แม่อุ๊ยอินบุญมานี่แหละ เอ้า แม่อุ๊ยอิน แม่อุ๊ยอิน เจริญปอน ไหว้สาเจ้า เจ้าพระครู แม่อุ๊ยอินฟังอยู่เนาะ เจ้า แม่อุ๊ยฟังชัดเจนเจ้า เออ ขอบคุณเน้อตี้ปู๋จากั๋นเทศน์มาเน้อ เจ้า เจ้า เออ สาธุ ขอบคุณ เจ้า เจริญปอน บุญรักษา อาตมาได้ใจ๊เวลามาปอสมควร ขอลาไปก่อนวันนี้ ก้อยปะกั๋นในวันใหม่ ก็ขอหื้อทุกท่านอยู่ร่มเย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีลาภเหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง